আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আজকে আরেকটা নতুন ভিডিও লই আইছি। আপনারারে ধামাইল গানর ভিডিও দেওয়ার পর পর শেষ অই গেছে ইতা ভিডিও। আজকে অইলো গিয়া রাত্রে আর কি, এখন আমি ভিডিও শ্যুট করিয়ার। ইনো অইলো গিয়া কালকে সকালে যে মেহমান আইতা দামান্দর বাড়ি থাকি আর কি, তো তান তানর লাগি ছোটোখাটো একটা খাওয়া দাওয়ার আয়োজন করা অর। অতা সবতা কাটাকুটি করি রাখছইন। আর কিতা কিতা আজকুর ভিডিওত থাকবো, সুন্দর লাগবো আপনারার, আমি শিওর শেষ পর্যন্ত দেখলে। ইনো পিয়াজ, রসুন, আদা, মশলা সবতা আর কি রেডি করছইন। আর কোয়েল পাখি ফ্রাই করি রাখা অইছে। আর রাত্রে ফ্রাই করি রাখছইন আর কি, আর সকালবেলা হয়তো ইয়ে করবা। এভরিওয়ান, আপনারা জানইন আসলে মেহমান দিনো আইলে রাত্রে একটু সুন্দরভাবে প্রিপারেশন নিতে অয়, আর নায় বেড়াছেড়া লাগি যায়। এর লাগি সবতা গুছাইয়া নিছইন গিয়া, কোয়েল পাখি উকি ফ্রাই করি নিছইন গি, রোস্টর লাগি মুরুগও ফ্রাই করছইন। হয়তো বা আমি বাইরে তো আর ই সাইডে আর কি যাইতাম চাইয়ার না। রাইত অইছে এখন, রাইতকু মেহমানও আছইন কিছু কিছু। আর ছোটোখাটো আর কি একটা আয়োজন, তেমন বড় করি নায়, নর্মালি আর কি। তো আমার পাও বারা একটু গেছলাম, যে তো পেক লাগছে, পাওটা একটু ধোয়াত আইছি বাথরুমও। আর আমি তো মেহমান বাড়ি আইছি, আপনারা তো জানরা। আপনারা কে কিলা আছইন, ভালা আছইন নি, সুস্থ আছইন নি, কমেন্ট বক্সও জানাইবা। দেশ বিদেশর যে যেখান থাকি আমার ভিডিও দেখরা, সবর প্রতি রইল অনেক অনেক দোয়া, অনেক অনেক ভালোবাসা। আর রেহানা ব্লগ চ্যানেল থাকি সবরে ওয়েলকাম করিয়া নিলাম আমি রেহানা। ইনো আমি পাও ধইয়া এখন যাইমুগি, আপনারার লগে দেখমু কিতা কিতা শেয়ার করতাম পারি। রাইত আসলে আমি অতটা শেয়ার করতাম পারমু করি বুঝিয়ার না, সব সময় ক্যামেরা আতো নিয়া পারি না ভিডিও করতাম। আইছি একটু মজা করিয়ার, ফুর্তি করিয়ার, নাচ গান অয় না নি আমরার ইতাত, আর ভালা লাগে দেখতে। আমরা সিলেটি ধামাইল উমাইল অয়, আপনারা তো জানইন, একটু ফুর্তি করইন বিয়া শাদির অনুষ্ঠানও, এর লাগি এর চেয়ে বেশি কিচ্ছু আসলে নাই। Good morning everyone, ইকানো সকাল, আমি ক্যামেরা আতো নিছি। ঘুম থাকি উঠার পর পরউ নায়, আরও থুড়া পরে আর কি। বারা দেখিয়ার সুন্দর করি থুড়া ইয়ে করছইন, প্যান্ডেল বানছইন, যেমন বৃষ্টি অর না নি, সকালেও বৃষ্টি দিয়াও দেখউক্কা, ঘর বাড়ির অবস্থা খুব খারাপ করিলাইছে। বারিন্দা থাকি ক্যামেরা হাতো নিয়া একটু ভিডিও করলাম। দুইটা কিতা চেয়ার আর কি, টেবিল বওয়াইছইন, যেমন মেহমান আইলে খাইতলা একটু গুছাইয়া খাওয়ানি গেল, কারণ বৃষ্টির কোনো নির্দিষ্ট টাইম নাই, যে কোনো সময় আয় আর কি। কারণ প্রতিদিন যেহেতু বৃষ্টি অর, আপনারা জানইন, বৃষ্টির লাগি অবস্থা খারাপ, বন্যা অই গেছে আসলে বাংলাদেশর বিভিন্ন জাগাত। ইখানো আমি আইছি, দেখলাম থুড়া থুড়া রান্না বাড়া অইছে যে ডেকোরেটার্স ভাইয়ে দেখউক্কা কত পেক, ইনো ভাইয়ে কষ্ট করি ভাইয়ে কিতা কররা, রান্না কররা। ইনো বওয়াইছইন, কইছইন আমারে যে আলুর লাগি গরুর মাংস ইয়ে করা অর আর কি, আলু। আর ইনো বওয়াইছইন ইয়ো, ইগুন বিরিয়ানি করছইন, বিরিয়ানি। আমি আসলে শ্যুট করছি, বাট এখন বয়েস দিয়ার তো। ইখান অইলো গি সাদা ভাত, এক এক করিয়া ভাইয়ে একটু রান্না বাড়া শেষ করছইন। ইনো কোয়েল পাখি দেন মুরুগ, দুইটা পরিমাণ মতো আসলে যতটুকু লাগবো মেহমানর লাগি, কারণ ফ্যামিলি একদম মধ্যবিত্ত। ইনো অইলো গি গরুর মাংস আর কি। তো যা যা লাগবো থুড়া থুড়া রান্না বাড়া শেষ করিলিছইন। আর বুটর ডাইল আছে, কেন ডিম। মেহমান আইবা যতটুকু পরিমাণ মতো। এখনো ডিম ছুলানি অর, একটা ছোটো ভাইয়ে ডিম এখনো ছুলাইয়া নিরা। তো ভিডিও আসলে আমরার ইতা বিয়া শাদির সুন্দরও লাগে, আপনারা জানইন। ইনো এলোমেলো সবতা, গুছাইয়া নিবা মেহমান আওয়ার আগে। আর বৃষ্টির লাগি ইনো কততা দিছইন দেখউক্কা, আদি উদি ফালাইয়া রাখছইন যে একটু নি সুন্দর রাখা যায়, যেহেতু বাইরা মানুষ আইবা আর কিলাখান লাগে না নি, কারণ বৃষ্টির লাগিয়া সৌন্দর্য কিছু কিছু নষ্টও অই যায়, ফেকে সেকে সারা বাড়ি ভরা। তার মাঝেও ভাইয়ে রান্না বাড়াটা একটু গুছাইয়া কররা। আর আমি থুড়া থুড়া শ্যুট করিয়া নিলাম, যেহেতু কিছু না কিছু ইয়ে করি। আর পাও যত ফেক লাগে ইখানো। তো আগামী ভিডিওত সুন্দর আছে, বিয়া শাদি তো আর রইলো, আপনার লগে ভিডিও শেয়ার করমু যতটুকু সম্ভব। দোয়া করবা অবশ্যই আমার লাগি, আপনারার লাগিও দোয়া রইলো। পরিবেশটা খুব সুন্দর লাগের, কারণ ইখানো দেখতা পাররা। আর এখন রইদ উঠছে মাশাআল্লাহ। সকালে বৃষ্টি অইছিল টিপ টিপ, এরপরে থাকি আবার একটু একটু রইদ দেওয়ায় সবটা সুন্দর অই গেছে, ভালা লাগের দেখতে। আর কিচ্ছু করার নাই আপনারার লগে। আপনারা যারা যারা আমার ভিডিও দেখইন, আবারও কিন্তু সবর প্রতি দোয়া রইলো, ভালোবাসা রইলো। আজকে পর্যন্ত আল্লাহ হাফেজ।